멋져요. 다음 우리 정민이. 정민이도? 그렇지. 정민이도. 아, 개미가 있었어. 네. 아, 개미가 있었구나. 개미가 아니야, 있었어. 볼래. 자, 이번엔 민서. 민서도 손가락 두 개. 만져봐. 하나, 둘, 셋. 와! 그럼 우리 하윤이, 시연이 차례네. 이렇게. 자, 그렇지. 시연아, 시작. 하나, 둘, 셋. 두두두. 다시 천천히. 자, 두두두두두두두두두두두. 우와, 폭죽. 하나, 둘, 셋. 와! 진짜 잡았네. 다음 우리 하윤이에요. 두두두두두두두두. 하윤이 진짜 멋지게 만들었다. 자, 우리 폭죽 인사도 받았으니까 다시 숲으로 한번 들어가 볼까요? 네. 자. 번데기가 되었고요. 이제 이 번데기가 빠지직 껍질이 깨지면 우리 친구들이 본 예쁜 나비가 나오는 거예요. 자, 빨리 나비 돼서 만나자. 안녕. 안녕. 잠자고 있으니까 우리 조용히 나가자. 번데기가 동력도 있대요. 도대체 이 구멍 누가 만들었을까? 우리 이 구멍 만든 친구들도 우리 함께 다시 찾아볼까요? 자, 나비? 설마 나비가 만들었을까? 진짜? 이거 누가 만들었을까? 아저씨가 만들었어? 어떤 아저씨가? 나비? 또 아까 우리가 만난 개미가 만들었을까? 아니야, 나비가 만들었을까? 딱정벌레가 만들었을까? 나비가 만들었을까? 이 나비가? 이 나비가 만들었을까? 이 나비가? 아니, 토끼 나비. 토끼 나비가? 아니,